ำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ดอยผีปันน้ำงดงามสูงเด่น รอยธรรมเถระพระเนตร ฝากเสียงผ่านสายลมลอย เชิญชวนศรัทธาร่วมบูรณาวัดป่าดงดอย ยอดภูนางแก้วยังคอย ทอแสงส่องฟ้าอำไพ คลื่นธรรมสีขาวพาเราแช่มชื่น เป็นผู้รู้ผู้ตื่น เบิกบานทั้งกายและใจ เผยแผ่คำสอนองค์ชินวร ขจรกว้างไกล ข่าวสารงานบุญที่ใด สื่อออนไลน์ไปถึงญาติโยม พระธาตุเจดีย์สีสองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยตุงคู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสั่งสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะพระจัดรายการหลายคลื่นบางที ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์สีสองเมือง พระธาตุเจดีย์สีสองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยตุงคู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสั่งสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะพระจัดรายการหลายคลื่นความถี่ ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์ สีสองเมือง ความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีแก่ท่านสาธุชนคนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกันนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระพุทธเจ้า คุณพระธรรมพระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ บุญศีลบุญตาน สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระสยามเทวาธิราช พระบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขอได้โปรดมาอภิบาลปกปักฮักษา พระสงฆ์พระเจ้า พระเณรเถรน้อย และท่านผู้รับฟังรายก๋านทุกคนทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ ทุกผู้ทุกคนตลอดกาลนาน มาแถมแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม 4 อสงไขยปายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสรู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิการะณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ได้ฟังธรรมะกำสั่งกำสอน โดยเฉพาะอย่างยิ่งคือทางพระพุทธศาสนา พระพุทธศาสนานี่สอนหื้อคนเฮานี่อภัยหื้อแก่กั๋น ยกโต้ษหื้อแก่กั๋น เพราะคนบ่ฮู้ทำไป อภัยหื้อกั๋นได้ ถ้ามีเจตนาก็ไปแถมอย่าง สำหรับปุถุชน อภัยบ่อภัยสุดแล้วแต่จิตใจ๋ใผมัน ถ้ามีบ่มีเจตนาก็อภัยหื้อกั๋นได้ เพราะบ่ฮู้ เกี่ยวกับตี้ศาสนาบางศาสนา เปิ้นดูหมิ่นดูแคลนศาสดาของเปิ้น แล้วก็โขดกั๋น ปากั๋นเผาสถานทูต ต่อต้านกั๋น ต๋ายไปสี่คนห้าคนแล้ว ความรุนแรงในทางศาสนา บ่หื้อใผหมิ่นพระศาสดา แต่โฆษกตี้อ่านข่าวนั้นบอกว่า เป๋นจาใดจาวพุทธของเฮา เปิ้นเอาพระไปขายต๋ามกาดต๋ามลี เปิ้นตัดคอพระเจ้า เปิ้นบกหัวใจ๋พระเจ้า เปิ้นทำลายพุทธรูปต่างๆ ยังบ่พิจารณา ตั้งแต่ผู้หลักผู้ใหญ่ ตั้งแต่สมเด็จพระสังฆราชลงมา ยังมีก๋านผ่อบ่ดายบ่ดาย บ่เหมือนเปิ้น บ่บุกรุก เพราะคนไทยเฮาตี้นับถือพุทธศาสนา สอนบ่หื้อใจ๊ความรุนแรง ก๋านตี้เขาทำไปนั้น ทำไปเปื้อเป๋นอาชีพ เปื้อขายพระพุทธรูป ขายพระรอดพระคงอย่างต่างๆ เอาไปเลี้ยงลูกเลี้ยงเมียเขา เฮามองจุดนี้ก็เป๋นแถมจุดนึ่ง บ่หื้อมีความรุนแรงเกิดขึ้นกับบ้านกับเมือง บ่ต้องไปเผาไปจี้หยังกั๋น เพราะว่าสิ่งเหล่านั้นคนทำไปเพราะความอวิชชามาปิดบัง อวิชชาก็คือความโง่เขลาเบาปัญญา ของตี้ดีก๊าปะเลอะปะเต๋อ ของตี้ดีขายปะเลอะปะเต๋อ บ่เอามาก๊า บ่เอามาขาย เอาพุทธรูป เอาป้อของตั๋วเอง ไปก๊าไปขายเลี้ยงอาชีพ เลี้ยงผัว เลี้ยงลูก เลี้ยงเมีย มีหั้นหมด ซื้อผ้าซื้อครัวมาประดับประดา ซื้ออาหารก๋านกิ๋นมากิ๋นมาใจ๊ แล้วก็บ่เจริญเต้าใดหมู่นี้ เพราะได้ง่ายจ่ายง่าย คนไทยเฮาก็เลยอภัยหื้อเขา พระพุทธเจ้าบ่ได้เน้นตี้วัตถุ เน้นตี้ธรรมะอยู่ในจิตในใจ๋ ถ้าเฮาเหมือนเปิ้น ป๋านนี้เฮาก็ต้องประท้วงคาลิบันตี้ระเบิดพระพุทธรูปในประเทศของเปิ้น เฮาบ่นึกหวั่นไหววิตกหยัง คือพุทธรูปก็คือพุทธรูป ฟักฟันกั๋นในประเทศอินเดีย มหาวิทยาลัยนาลันทา เผาหมด ตี้อยู่ของครูบาอาจ๋ารย์ ตี้อยู่ของนักเรียน มหาวิทยาลัยพุทธศาสนา เผาหมด ก็บ่ว่าอะหยัง เพราะว่ามันเป๋นเรื่องของวัตถุ สิ่งเหล่านี้จะทำหื้อคนต๋าย มันบ่สมควร ก็เลยมีก๋านบุบกั๋น ตุ๊บกั๋น ทำลายพระพุทธรูปหยังกั๋น บกเอาหัวใจ๋พ่อง บกธาตุพ่อง สุดแล้วแต่คนทำ มันจะได้กรรมชั่วไปคนเดียวมัน อันนี้จึงใค่ขอแก้กำตี้โฆษกโฆษณาสินค้าตวย แล้วก็ว่าทำไมเฮาเถิงดื้อดึง บ่ประท้วง เปิ้นเหยียดหยาม ความจริงแต๊ๆ นี่บ่ใจ้เหยียดหยาม เป๋นความบ่ฮู้ของเขา อวิชชาเขาปิดบังเขา เขาตั้งใจ๋เหยียดหยามและไปทำหยัง มีความบ่ฮู้ อภัยหื้อกั๋นได้ เพราะฉะนั้นโลกเฮาอยู่ด้วยสันติภาพ สันติภาพเกิดขึ้นบ่ใจ้ว่ารบราฆ่าฟันกั๋น ปล้นจี้ฟันแตงกั๋นบ่ใจ้ สร้างอาวุธยุทโธภัณฑ์บ่ใจ้ คือคนฮู้ คนเฮานี่ฮู้ อภัยหื้อกั๋น หมู่นี้เป๋นต้น จึงขอเมตต๋าเวลากับต้านตังหลาย อธิบายหื้อต้านตังหลายได้ฟัง บ่รุนแรง พระพุทธรูปจะเป๋นตองเหลืองกา เป๋นหยังกา ก็เป๋นวัสดุอย่างนึ่ง ตี้เฮาสมมุติมากราบมาไหว้ คนใดไปทำลาย คนนั้นก็เป๋นบาปของใผของมัน ปี้น้องวงศาคณาญาติตังหลาย ก๋านทำอันใดตี้มันถูกต้อง มันก็ถูกไปหมด อันใดตี้มันบ่ถูกต้อง มันก็รบราฆ่าฟันกั๋น เผากั๋น มันทำตี้บ่ถูกต้อง อย่างตี้เปิ้นประท้วงกั๋นเมื่อวันตี้ 4 ตี้ 5 ถ้าเป๋นศาสนาอื่น มันจะรบราฆ่าฟันกั๋น มันจะบุบจะแกงกั๋น แต่ว่าตางรัฐบาลก็เป๋นชาวพุทธ ตางผู้ตี้หวังดีกู้ชาติก็เป๋นชาวพุทธ ก็เลยบ่มีก๋านทะเลาะเบาะแว้งกั๋น ประท้วงแล้วก็แล้วไป โดยความสวัสดิภาพ สมบัติของชาติก็บ่ต้องเสีย อันนี้คือธรรมในตางพระพุทธศาสนา เพราะพระพุทธเจ้าบ่หื้อเกิดความรุนแรงเกิดขึ้น หื้อชำระกิเลส เมื่อตะวานี้ตุ๊ลุงได้นำเอากำเสนอมาเล่าหื้อปี้น้องตังหลายฟังว่า เวลารุ่งเรืองอย่าไปหัวเราะเสียงดัง เวลารุ่งเรืองจะไปหัวเราะเสียงดัง คือหมายความว่าจะไปอวดตั๋ว จะไปยกย่องตั๋วเก่านักล้ำไป เพราะเวลาตี้จะยอบ เวลาตี้จะบ่รุ่งเรืองก็ยังจะมีอยู่ไปวันข้างหน้า ไปผ่อคนตี้ถูกหวย ซื้อสะปะสะปื้น เวลาเมื่อลูนมาก็เป๋นจ๋อมเจาะเดาะด้อยก็มี สามล้อถูกหวย ปิ๊กมาถีบสามล้ออย่างเก่าก็มี เพราะฉะนั้นจะไปหัวเราะเสียงดัง จะไปโอหังตั๋วเก่า ท้าทายคนอื่น ค่ำนี้มันจั้งหมดไปก็มี อะหยังก็ต๋ามเต๊อะ ได้มาจะไปโอหังเกินไป แล้วมีแถมกำนึ่งว่า เวลาตกต่ำอย่าไปร้องไห้ใครเห็น เวลาเฮาพลาดหวังผิดหวังจะไปร้องไห้ให้ใครเห็น เพราะว่าเขาจะดูแควนหัว เวลารุ่งเรืองบ่ดีหัวเราะหื้อเสียงดัง เวลาตกต่ำอย่าไปร้องหื้อใผหัน เพราะคนจะดูแควนกั๋น ต้องมีศักดิ์ศรีอยู่สักหน้อย ตุ๊กข์ก็อยู่ต๋ามตุ๊กข์ ต้องมีศักดิ์ศรี ถ้าบ่มีศักดิ์ศรีสักหน้อย มันเสียศักดิ์ศรีของคน ต้องอยู่อย่างตี้มีคุณธรรม อย่าไปฮึกเหิมและจะไปต่ำต้อยน้อยใจ๋ ไห้ก็อย่าไปไห้หื้อใผหัน ฮักไห้คนเดียว ถ้าไห้เปิ้นอึ คนอื่นหันนี่ เขาจะดูแควนหัว หื้อมีศักดิ์ศรีของใผของมัน บ่ว่างัว บ่ว่าควาย บ่ว่าสิงสารสัตว์ มันมีศักดิ์ศรีของใผของมัน คนเฮานี้ควรมีศักดิ์ศรีพ่อง ถ้าร้องไห้หื้อคนอื่นหันนั้น เขาดูแควนหัว เหมือนกับคนตุ๊กข์คนยาก หื้อหากิ๋นต๋ามลำพัง ต๋ามตุ๊กข์ต๋ามยาก มีน้อยกิ๋นน้อย ใจ๊น้อย มีนักกิ๋นนัก ใจ๊นัก ต๋ามสภาวะ ต๋ามธรรมชาติ อย่าไปลักไปจกของเขา อย่าไปแม็ด จะไปทำบ่ดีบ่ดักเขา เขาดูแควนเข้าดินเข้าหญ้า หากิ๋นต๋ามลวงต๋ามลาย มีหลายรายเกยตี้หัน ตุ๊กข์ยากอับจ๋นยังบ่ปอไปเซาะลักเซาะจกของเปิ้น หน่อนางหางไม้ต๋ามไฮ่ต๋ามสวน ไปเซาะลักของเปิ้น เอามาขายเอามากิ๋น เปิ้นดูแควนหัวเถิงโคตรเถิงเหง้า เถิงเก๊าเถิงกระกูลปู๊น หื้อจ๋ำกำนี้ไว้เต๊อะ เมื่อตกต่ำอย่าร้องไห้ให้ใครเห็น อย่าร้องไห้ใครเห็น มันไห้หลายเตื้อหลายตางมาไป ผักไม้ในสวนเปิ้น บ่ใจ้ของเฮา ก็อย่าไปเอามากิ๋นมาใจ๊ หื้ออยู่ต๋ามสภาวะ ฮับจ้างฮับแจ้งกิ๋นไปเป๋นวันเป๋นวันก็ยังดีกว่า ยังมีศักดิ์ศรีกว่า แล้วเปิ้นยังบอกว่าแถมกำนึ่ง หิวอย่างเสือ หาเหยื่อกินเอง ถ้าตกต่ำ ถ้าหิวก็หื้อหิวอย่างเสือ บ่รบกวนใผ บ่สร้างความเดือดร้อนหื้อใผ หิวอย่างเสือ หาเหยื่อกินเอง บ่ต้องไปสร้างความเดือดร้อนหื้อใผ ส่วนมากนี่คนเฮาบ่นึกศักดิ์ศรีตั๋วเก่า หิวแล้วยังบ่ปอ ไปสร้างความเดือดร้อนหื้อคนอื่น ขอคนนั้นขอคนนี้ ยืมคนนั้นยืมคนนี้ ยืมแล้วบ่ใซ้ อันนี้ไปใหญ่ติ๊กๆ ชีวิตเกิดมาบ่รุ่งโรจน์ บ่เจริญรุ่งเรือง อันนี้เป๋นกำสอนในตางพระพุทธศาสนาตวย และเป๋นสุภาษิตตี้คนเฒ่าคนแก่เปิ้นได้ถือไว้ วันนี้ ตุ๊ลุงจะเอานำ เอาธรรมะในตางพระพุทธศาสนามาเสนอหื้อปี้น้องข้องป๋ายได้ฟัง อันนี้ว่าด้วยลักษณะของแม่ญิงตี้มีชัยชนะในโลกนี้ไว้ได้สี่อย่าง แม่ญิงคนใดถ้าได้ปฏิบัติต๋ามหลักธรรมสี่อย่างนี้ จื้อว่าเป๋นผู้กำชัยชนะ บ่ว่าจะไปแข่งตี้ไหน ได้ชัยชนะตลอดเวลา คุณธรรมตี้จะทำหื้อแม่ญิงมีชัยชนะนั้น มีอยู่สี่ข้อดังจะกล่าวดังต่อไปนี้ นึ่ง จัดก๋านงานดี สอง สงเคราะห์คนข้างเคียงของสามี สาม ประพฤติเป๋นตี้พอใจ๋ของสามี สี่ รักษาทรัพย์ตี้สามีหามาไว้ อันนี้เป๋นคุณธรรมของแม่ญิงตี้มีชัยชนะ มีคนหุมคนชอบ มีคนยกย่อง มีคนสรรเสริญ บ่มีใผติฉินนินทา บ่มีใผเล่าหน้าจ๋าขวัญ บ่มีใผตี้จะจัง มีแต่คนสงเคราะห์เอ็นดูสงสาร ข้อแรกนี้จัดก๋านงานดี หมายความว่าทำหน้าตี้ของภรรยาหื้อดีตี้สุด เกิดมีลูกมีเต้าก็เลี้ยงลูกเลี้ยงเต้าอย่างดีตี้สุด ผ่อกวยลูก บ่ป่อยปละละเลยละเหินเปินคอไปเลย บ่แอ่วในคลับ บ่แอ่วในบาร์ บ่กิ๋นเหล้า บ่เล่นก๋านพนัน อันนี้เรียกว่าจัดก๋านงานดีงานทุกอย่าง ผ้าผ่อนต้อนสบาย อันใดเป๋นของตั๋ว อันใดเป๋นของสามี อันใดเป๋นของลูกของเต้า เอาไว้เป๋นอย่างเป๋นอย่าง อาหารก๋านกิ๋นก็จัดด้วยน้ำมือของตนเอง เพราะว่าป้อจายทุกคนนี้ ตี้เป๋นป้อหอป้อเฮือนแล้ว อยากจะชิมลิ้มรสอาหารตี้ปรุงด้วยฝีมือของเมียของภรรยา เพราะฉะนั้นภรรยาก็จะต้องขนขวายจัดงานหื้อมันดี เวลาเจ็บเป๋นเย็นอุ่นเฝ้าคอยปรนนิบัติ จะกิ๋นอันใดบีบนวดฟันหื้อกั๋น เปื้อจ้วยหื้อก๋ำลังจิตก๋ำลังใจ๋แก่กั๋น บ่ละบ่ขว้าง อันนี้แหละเป๋นแม่ญิงตี้กำชัยชนะไว้ตลอดเวลา ถ้าเป๋นไปได้แม้แต่ผ้าผ่อนต้อนสบายก็หยิบ ตัดหื้อหยิบหื้อสามีนุ่งกู้อย่าง จัดก๋านงานเป๋นระเบียบเรียบร้อย ยาสีฟันกา แปรงสีฟันกา สบู่กา ผ้าเช็ดตั๋ว จัดไว้หื้อสามีทุกอย่าง เหมือนกับปรนนิบัติ เหมือนกับเฮาไปฮับจ้างเปิ้นอย่างนั้นน่ะ แล้วสามีคนใดถ้ายังมีจิตใจ๋แข็งเหมือนเพชร ค่ำเมีย ด่าเมียสารพัดอยู่ ก็ถือว่าเป๋นคนตี้บ่ดีตี้สุดในโลก ถ้าภรรยาจัดงานหื้อเป๋นอย่างอี้ เติงคาบข้าวก็ยกมาสู่กั๋นกิ๋น อันใดตี้มันอู้จ๋ากั๋นได้ก็อู้กั๋นไปตวย กิ๋นไปตวย อันนี้จื้อว่าผู้ญิงตี้กำชัยชนะไว้ ชนะด้วยประก๋านตังปวง ใจ๋ของคน บ่ว่าป้อจายแม่ญิงมันเหมือนกั๋น ถ้าสามารถปรนนิบัติอย่างอี้ได้ก็จื้อว่าเป๋นยอดของแม่ญิง ข้อนึ่ง เรียกว่าจัดก๋านงานดี สอง สงเคราะห์คนข้างเคียงของสามี จะเป๋นป้อผัวกา แม่ผัวกา น้องผัวกา ปี้ผัวกา อาวของผัวกา หรือเปื้อนมิตรแก้วสหาย ขวนขวายจ้วยเหลือสงเคราะห์ผู้ใก้เคียงของสามีดี บ่เดือดบ่ดัง บ่สาปบ่แจ้ง ใผไปใผมาหาน้ำหาท่ามาหื้อกิ๋นหื้อใจ๊ บ่นั่งส่องหน้าผัว เวลาเปิ้นปึกษาหารือกั๋น ถ้าเปิ้นต้องก๋านตั๋วก็มานั่ง ถ้าบ่ต้องก๋านตั๋วก็ไปเยียะก๋านตี้อื่น อันนี้แหละยอดของแม่ญิงในโลกนี้ ถ้าใผทำได้ กำชัยชนะไว้ตลอดเวลา ข้อตี้สามว่า ประพฤติต๋นเป๋นตี้พอใจ๋ของสามี เยียะหยังก็ต๋ามเต๊อะ เหมือนใจ๋กั๋นปะตกปะเสี้ยง เปลี่ยนผ้าเปลี่ยนครัว เปลี่ยนเสื้อ เปลี่ยนผ้า ปูสาลีตี้นอน ทำความสะอาดในบริเวณบ้าน เลี้ยงลูกเลี้ยงเต้าหื้อเหมือนกับ เหมือนอกเหมือนใจ๋กับสามี บ่นอกอกบ่นอกใจ๋กั๋น ปรนนิบัติกั๋น ถ้าทำได้อย่างอี้ก็จื้อว่ามัดใจ๋ผัวไว้ได้ บ่กล้าจะไปเห่เร่ร่อนตังนอกตังป้าง ส่วนมากป้อจายตี้มันเสียโอกาส มันเสียอกเสียใจ๋ก็เพราะว่าตังบ้านขัดข้อง เยียะหยังบ่เหมือนอกบ่เหมือนใจ๋ ก็เลยบ่ฮักบ่แปงกั๋น ไปหาความสุขตังบ้าน ความสุขในบ้านมันบ่มี หน้างอคอหักใส่กั๋น ปากก็บ่ม่วน สกปรกแถมต่างหาก บ่แต่งเนื้อแต่งตั๋ว บ่ชำระก๋ายหื้อสะอาดสะอ้าน ผัวอยู่ตวยก็มันก็ มันเบื่อ อู้กั๋นซื่อๆ เพราะว่าป้อจายนี่จะต้องเอาอกเอาใจ๋อย่างอี้เป๋นต้น ถ้าแม่ญิงคนใดสามารถทำอย่างอี้ได้ คือหมายความว่าตวยใจ๋สามี ประพฤติปฏิบัติเป๋นตี้เปิงอกเปิงใจ๋ รับรองว่าสามีบ่ต้องไปหาความสุขนอกบ้าน แล้วข้อตี้สี่ รักษาทรัพย์ตี้สามีหามาได้ ส่วนมากบ่าเดี่ยวตี้หันมันได้ของใผของมัน บ่หื้อเมียกำ ผัวได้มาก็กำไว้ติ้ง เมียก็ได้มาก็กำไว้ติ้ง บ่เหมือนเมื่อสมัยโบร่ำโบราณ เปิ้นได้ยินนัก เปิ้นฮู้นัก เปิ้นฟังนัก ได้ยินน้ำธรรมกำสอน ได้เงินมาก็ยัดหื้อมือเมีย เมียก็พยายามใจ๊จ่ายบ่สุรุ่ยสุร่าย ฮักษาทรัพย์สมบัติไว้ได้ จึงเป๋นกู้หัวผัวเมียตี้อยู่ตวยกั๋นยืดยาวนาน อันเนี้ยเป๋นธรรมะตี้ควรประพฤติปฏิบัติเป๋นอย่างยิ่ง ตี้มันแตกมันแยกกั๋นไปนั้นก็เพราะเหตุว่าบ่ฮักษาทรัพย์สมบัติของสามี อย่างตี้เกยได้ยินกั๋นว่า ป้อจายไปเยียะก๋านเมืองนอกเมืองนา เอาเงินเอาทองมาหื้อเมียไว้ นึกว่าจะออกดอกออกผลได้นัก เอาไปใจ๊ไปจ่ายเหียหมด ปิ๊กมาก็เลยมาฆ่ามาแก๋งกั๋น อุตส่าห์ขายไฮ่ขายนา ไปเยียะก๋านปิ๊กมา ตี้เขาว่ากำไปเสียนากำมาเสียเมีย เพราะแม่ญิงบ่ฮักษาทรัพย์สมบัติของป้อจายไว้ ใจ๊จ่ายสุรุ่ยสุร่าย ของตี้บ่ควรดีซื้อก็ซื้อ ของตี้บ่ควรดีหาก็หา แทนตี้จะหื้อออกดอกออกผลไก๋ๆ หื้อมันนักเกินไปก็เป๋นบ่เป๋นอย่างอั้น อันนี้เป๋นธรรมในตางพุทธศาสนา ลูกหลานเหลนปี้น้อง จะเจื้อก็ต๋าม บ่เจื้อก็ต๋าม มันอยู่ดุลพินิจของใผของมัน เปื้อหื้อคนเฮานี้ได้อยู่มีความสุข เถิงบ่มีทรัพย์สมบัติเจ้าบ้านเปิ้นอยู่ ก็ยังมีความสุขอยู่นิดๆ น้อยๆ เหลืออยู่ ตี้จะหื้อครอบครัวจีรังยั่งยืนอยู่ต่อไป ป้อจายบางคนก็ใค่เกินไป เมื่อได้ฮับความจ้วยเหลืออย่างอี้แล้ว แตนตี้จะใจ๋อ่อน ซ้ำเป๋นใจ๋หิน ใจ๋เพชร ใจ๋เสือ ใจ๋สิงห์ ค่ำเขแม่ญิงเหมือนกับทาส เหมือนกับข้าใจ๊คนสอย นั้นก็บ่ดี อันนี้จะว่าสำหรับแม่ญิงเหียก่อน ธรรมะสำหรับป้อจายก็ยังมีอยู่ เปื้อนำเอาธรรมกำสอนของพระพุทธเจ้านี่เผยแผ่ออกกระจายทั่วบ้านทั่วเมืองทั่วประเทศชาติ แล้วคนเฮาจะอยู่อย่างมีความสุข บุญก็ดี เจริญรุ่งเรืองก็ดี บ่ใจ้หมายกับบุญเจริญรุ่งเรืองตางวัตถุอย่างเดียว จิตใจ๋ก็ต้องเจริญ และเมื่อตะคืนนี้เหมือนกั๋น ตุ๊ลุงไปผ่อทีวี รายก๋านหยังฮู้ ลืมไปละ เกี่ยวกับวัฒนธรรมประเพณี เรียกร้องหื้อคนต่างบ้านต่างเมืองมาแอ่วบ้านเฮา พอมาเถิงแล้ว คนต่างบ้านต่างเมืองจะหันของแปลกๆ บ่หันสักกำ ไปหันอย่างบ้านเปิ้นเมืองเปิ้นนั้นน่ะ คือป้อจายก็ดี แม่ญิงก็ดี แต่งตั๋วเหมือนกับบ้านเปิ้น เอาของเปิ้นมาเฮียมแบบ บ่นุ่งซิ่นนุ่งผ้ากั๋นละ ไปนุ่งโปงอย่างเปิ้นนะ แหวกซ้ายแหวกขวา อย่างตี้เปิ้นทำกั๋นเมืองเปิ้น เปิ้นบ่ก้ายละ ถนนหนตางก็ดี หยังก็ดี จ๋นฝรั่งดูควันน่ะ นี่เหรอ นี่แล้วเหรอ บ้านเมืองอะหยังก็ สถานที่ท่องเที่ยว เหมือนกับบ้านเปิ้นเมืองเปิ้นอย่างเดียวกั๋นเนี่ย คือก๋านแต่งตั๋ว ก๋านนุ่ง ก๋านใบ ไว้ผมสูงห้อย อย่างเดียวกั๋นบ้านเปิ้นเมืองเปิ้น เปิ้นมาก็เลยผิดหวัง เพราะว่าคนเฮานั้นไปเฮียนแบบของเปิ้น ผมดำกิ๊กดำกี๋ หน้าตี้จะได้หันผมดำ เข้าเมืองไทยมา มาหันผมแดงอย่างเปิ้นนะ เอาไปย้อมอย่างเปิ้น ส่อแสดงว่าเป๋นนิสัยตี้บ่คงทน บ่ถาวร บ่ฮักวัฒนธรรมประเพณีของตั๋วเอง ไปยึดเอาประเพณีของคนอื่นมาถือ อยู่ก็บ่ใค่ม่วนใค่งัน ตุ๊ลุงหันแล้วก็บ่ใค่สบายต๋า ไว้ผมยาวกา แล้วก็ย้อมผมกา หมู่นี้เป๋นต้น อยู่อย่างใดไปอยู่อย่างอั้น ในหลักของพระพุทธศาสนานี้ ตุ๊เจ้าตี้ปฏิบัติต๋ามหลักของศาสนาจะหันว่านุ่งเหมือนกั๋นหมด มีจีวรอย่างเดียวกั๋น บ่ใส่เกิบก็เกิบแตะ บ่หื้อหุ้ม บ่ใส่ถุงเท้า บ่มีหมวก ผมเผ้าก็ 15 วันกา เดือนกาก็ขูดเสียเตื้อนึ่ง ปฏิบัติอย่างอี้มา 2,500 กว่าปี๋มาแล้ว เศรษฐกิจก็บ่เสีย ยังเป๋นฮักษาวัฒนธรรมได้อยู่ ได้เป๋นปันปันปี๋มาแล้วอยู่ ก๋านสวดมนต์ทำวัตรก็อย่างเดียวกั๋น ยังฮักษาวัฒนธรรมประเพณีไว้อยู่ ตุ๊ลุงได้นำกำนี้มาเสนอหื้อปี้น้องตังหลายว่า แม่ญิงตี้ก๋ำชัยชนะไว้ได้อยู่สี่อย่าง คือ นึ่ง จัดก๋านงานดี สอง สงเคราะห์คนข้างเคียงสามี สาม ประพฤติเป๋นตี้ปอใจ๋ของสามี สี่ รักษาทรัพย์สมบัติตี้สามีหามาได้ ใผได้ฟังพ่องหา เมื่อเจ๊าตึงวันตึงวันนี้ ตุ๊ลุงนำเอาธรรมะมาเสนอหื้อปี้น้องตังหลายได้ฟัง กำว่า งัวสันหลังวาก ตี้เปิ้นว่าหื้อกั๋นนะ งัวสันหลังวาก หมายความว่าจั่งใด งัวตี้มันมีแผลตังหลัง แล้วก็เวลาแมงงนต๋อมใต้ต๋อมเหนือ มันบ่ม่วนใจ๋มันละ มันตึงว่ามาต๋อมหลังมันนะ มันตึงบ่ต๋อมตี้ไหน อันนี้เปิ้นฮ้องว่างัวสันหลังวาก คนตี้มีความผิดและปกปิดความผิดของตั๋วไว้ ปอได้ยินกำใดกำนึ่ง ก็นึกว่าเปิ้นว่าหื้อตั๋วเองหมด กำนี้เปิ้นสร้างมาเปื้อหื้อคนเฮาอย่าไปทำความผิด อย่าไปปกความผิดของตั๋วเองไว้ มันใจ๋บ่ดีอยู่ตลอดเวลา พอแมงงนต๋อมก็ใจ๋บ่ดีละ เอาง่ายๆ อย่างตุ๊ลุงนำมาเสนอกู้เจ๊ากู้เจ๊าเนี่ย คนใดมีความผิดอย่างอี้แล้วบ่ม่วนละ ตั้งข้อหาว่าตุ๊ลุงมาวิพากษ์วิจารณ์ มาว่าหื้อตั๋วเก่า ทั้งๆ ตี้เฮาบ่ฮู้จักกั๋น บ่เกยกั๋นสักกำเตื้อก็บ่ม่วนใจ๋ละ พอได้ยินวิทยุว่าจะอี้ก็ปิดวิทยุทันที อู้ง่ายๆ นะ เหมือนกับว่าเปิ้นว่าหื้อตั๋วเก่ากู้กำกู้กำ สมมุติง่ายๆ ว่ากิ๋นเหล้าเมายาแล้วมาหาเรื่องกับเมีย ซ้อมเมีย เตะเมีย ดีดเมีย มันบ่มีตี้ลงตี้ไหนไปเยียะหื้อเมีย เมียเจ็บก็เยียะหื้อเปิ้นอยู่ หัวโนปากบึนปากแตกก็เยียะหื้อเปิ้นอยู่ เปิ้นโล่นก็ไล่เปิ้นอยู่ เป๋นคนตี้บ่มีมนุษยธรรม ไร้มารยาท ไร้ศีลธรรม ไร้สะปะสะปื้น เป๋นคนตี้ก้าขี้ข้าง คนอื่นบ่ไปตี๋ ไปตี๋เมียตั๋วเก่า สมมุติว่าตุ๊ลุงว่าอย่างอี้เนี่ย ถ้ามันทำลงไปแล้วก็มันได้ยินเข้าใส่ มันก็บ่ม่วนละ มันจะตั้งข้อหาว่าตุ๊ลุงว่าหื้อมัน เยียะ ปิดวิทยุเหีย บ่ฟังละ ก็บ่ได้เกิดความฮู้หยังเกิดขึ้น อันนี้สมมุติเอานะ อันนี้เปิ้นว่าหมอนั้นนะเป๋นงัวสันหลังวาก เอาแถมคนนึ่งจั้งด่าผัว โดยบ่มีเหตุบ่มีผล คนกิ๋นเหล้ามันใจ๋หิ้นอยู่หั้นแล้ว มันบ่มีสติอยู่หั้นแล้ว ไปด่ามันแถม เมื่อมันบ่กิ๋นเหล้านี่ง่มกกงก พอกิ๋นเหล้ามาแล้ว เหล้านี่เป๋นเหตุหื้อคนขาดสติ แล้วไปด่าไปซ้ำไปเติมแถมเพี้ยเพี้ยเพี้ย มันก็ลงมือละ บ่ฮู้ว่าจะตอบแทนวิธีใดละ จะด่าตอบก็บ่แป๊แม่ญิง แม่ญิงก็ด่าเพี้ยเพี้ยเพี้ย ด่าเอาด่าเอากำเดียวก็ ขัดถ้วยขัดจ๊อนนี่มันขาวสะอาด ขัดคอคนนี่มันปากบึน เขาว่า โดนซ้อมโดนตี๋ละ อันเนี้ยสมมุติว่าตุ๊ลุงว่าจะอี้ ก็ปิดวิทยุเหีย หาว่าตุ๊ลุงว่าหื้อ อันนี้ยกตั๋วอย่างว่า งัวสันหลังวาก มันจะต้องเป๋นอย่างเอี้ย แมงงนต๋อมตี้ไหนตี้เบาฮู้ก็นึกว่าต๋อมหลังมัน ตี้มันมีแผล เปิ้นแป๋งไว้เปื้อหื้อคนนี่เริ่มทำเหีย สิ่งตี้มัน บ่มีแผล จะไปหื้อมันปิ้ว ไปหื้อมันแมง เปิ้นว่าตี้ไหนตี้เบาฮู้ ก็เลยเปิ้นว่าหื้อตั๋วเก่า มีสองคนตวยกั๋น เตียวไปตวยกั๋น คนนึ่งต๋ามันโก้ ต๋ามันดำนะ หันแก่นเดียว แก่นนึ่งต๋าดำต๋าโก้ เปิ้นว่า ต๋าปูด บ่หัน แก่นนั้นตึงบ่หัน ตวยกั๋นไป ตวยกั๋นไป เปื้อนมันแซวแหละ มันก็ลืมคิงไป หาไปไหนตวยคิงนี่บ่า มันโก้นะบ่า หาไปไหนตวยคิงนี่โก้นะบ่า คนต๋าโก้ก็ เออ บ่แน่แล้วบ่าเปื้อน ไปแถมสักกำนึ่ง กึ๊ดใจ๋ได้ ป้อหื้อหยังบ่า โห คิงด่าหื้อหยัง คิงว่าหื้อหาต๋าโก้อะ อันเนี้ย งัวสันหลังหวาก หื้อจ๋ำไว้เน่อ เออ จะไปเยียะอย่างอั้น มันผิดไปแล้ว เฮาก็ฟังแก้ไขแถมใหม่ ปรับปรุงแถมใหม่ บ่หื้อซ้ำตี้เก่าสองเตื้อสามเตื้อ อันนี้เรียกว่างัวสันหลังหวาก ผ่อเต๊อะ คนตี้เป๋นแก่ก็ดี เป๋นแคว่นก็ดี เป๋นหัวหน้าคนต๋ามบ้านต๋ามจอง ตุ๊เจ้าตุ๊หลวงอยู่ในวัดในวาก็ดี ถ้าทำผิดแล้วปกปิดไว้ ถ้าเปิ้นว่าหยังตุ๊เจ้าต๋นอื่น มันกระทบกระเทือนตั๋วเองตึกตึกตึก ฮู้สึกว่า ว่าเมื่อใดก็บาปเข้าตั๋วเมื่ออั้น เพราะเป๋นคนบ่บริสุทธิ์ผุดผ่อง ขายครัววัดครัววากา ขายพระเจ้านี่กา กิ๋นเหล้ากิ๋นยานี่กา เล่นแม่ย่าแม่ญิงเนี่ย มันใค่หัวตวยเฮาบ่ได้ เพราะว่ามันมีเบื้องหลังของมัน งัวสันหลังหวาก เออ อู้ไปอู้ไป วันนี้ตุ๊ลุงจะได้นำเอาทศพิธราชธรรม มาเล่าหื้อปี้น้องตังหลายฟังแถมกำเน่อ ตี้ได้เล่าว่าเมื่อวันวิสาขปู๋จา ตางกรมศาสนาก็ดี พระสงฆ์พระเจ้าก็ดี ได้เจิญจาวพุทธทั่วโลก 40 กว่าประเทศ มาผสมจุมนุมกั๋น เปิ้นยกหื้อประเทศไทยเนี่ยเป๋นศูนย์ก๋างของพระพุทธศาสนาแห่งโลก แล้วหนังสือพิมพ์ก็ดี วิทยุก็ดี โทรทัศน์ก็ดี ไปสัมภาษณ์ชาวพุทธต่างๆ ผู้นำจาวพุทธในประเทศนั้นๆ ถามว่ามาเมืองไทยฮู้สึกเป๋นจาใดพ่อง แตนเปิ้นจะบอกว่า โอ้ มีทะเล มีภูเขา มีตึกรามบ้านช่อง มีคนแต่งตั๋วงาม มีสถานีอย่างต่างๆ เต๋มบ้านเต๋มเมือง เปิ้นบ่ตอบ เพราะว่าของเปิ้นก็มีอยู่แล้ว เปิ้นตอบว่าดีใจ๋ตี้จาวไทยมีโจคดี พระเจ้าแผ่นดินเป๋นผู้นับถือพระพุทธศาสนา แล้วคนไทยนับถือพุทธศาสนาทั่วประเทศนี้ 93 เปอร์เซ็นต์ 7 เปอร์เซ็นต์นั้นเป๋นศาสนาอื่น ศาสนาอื่นคือศาสนาหยัง เฮาก็บ่ต้องเอามาว่าตี้เนี่ย 7 เปอร์เซ็นต์เต้าอั้นนะ สตางค์ 100 เป๋นจาวพุทธอยู่ 93 บาท แถม 7 บาทนั้นเป๋นศาสนาอื่น มาเปรียบเทียบแล้วก็น้อยเดียว เป๋นบ่ฮู้กี่ตบกี่เต้า ดีใจ๋ตี้จาวพุทธเป๋นคนโจคดีนับถือพระพุทธศาสนา แล้วก็จาวบ้านจาวเมืองก็ได้รับความอุ่นอกอุ่นใจ๋พระเจ้าแผ่นดิน เพราะพระเจ้าแผ่นดินมีศีลมีธรรมโอบอ้อมอารี บ่ข่มเหงเหล่งเต่งแป๊จาวบ้านจาวเมือง ประพฤติอยู่ในทศพิธราชธรรม สถานตี้ต่างๆ วังต่างๆ นั้นรัฐบาลสร้างหื้อ อย่างเจียงใหม่ก็มีภูพิงค์ราชนิเวศน์ เมื่อตุ๊ลุงเป๋นละอ่อนละ เปิ้นสร้างไว้เมินแล้ว เปิ้นมาปะทะพาดเจียงใหม่ คนเจียงใหม่แต่ก่อนนั้นเป๋นเอกราชแถมตี้นึ่ง ได้รวมกั๋นเป๋นคนไทยรวมตั๋วแล้วก็ถือว่าเป๋นพระเจ้าแผ่นดินของเฮา ไปตางอีสานก็มี ไปตางภาคใต้ก็มี มีกู้ตี้กู้ตาง หื้อเปิ้นไปพักผ่อนหย่อนใจ๋ ภาคกลางก็มี ตี้เปิ้นซึ้งใจ๋ตี้สุดนั้นก็คือพระเจ้าแผ่นดินมีคุณธรรม อย่างอื่นเปิ้นบ่ซึ้งใจ๋ อย่างตี้สองนั้นมีแถมน้อยนึ่งก็คือ ยิ้มสยาม เหลียวไปตางใดมีก้าคนยิ้มแย้มแจ่มใสหมด คนไทย น่าภาคภูมิใจ๋ น่าดีใจ๋ แม้แต่รัฐบาล ผู้บริหารประเทศเป๋นผู้นับถือพระพุทธศาสนาหมด แล้วบางคนยังไปเข้าศาสนาอื่น อันนั้นเป๋นประชาธิปไตย ศาสนาอื่นเปิ้นก็สอนหื้อคนเป๋นคนดี บ่ว่าศาสนาหยัง บ่หื้อฮ้าย บ่หื้อขาดกับกั๋น อะหยังมันก็ดีกู้อย่าง โลกก็สันติภาพ เพราะคุณธรรม บ่ใจ้สันติภาพด้วยระเบิดด้วยปืน คุณธรรมตี้พระเจ้าแผ่นดินปฏิบัติเรียกว่าทศพิธราชธรรม นึ่ง ทานคือก๋านให้ สอง ศีล ก๋านสำรวมกายทวาร วจีทวาร สาม ปริจาคะ คือก๋านบริจาค สี่ อาชวะ ความซื่อตรง ห้า มัทวะ ความอ่อนโยน หก ตปะ ความเพียรเผากิเลส เจ็ด อโกธะ ความไม่โกรธ แปด อวิหิงสา ความไม่เบียดเบียน เก้า ขันติ ความอดทน 10 อวิโรธนะ ความไม่ประพฤติผิดจากธรรม 10 ข้อด้วยกั๋น ตุ๊ลุงได้อธิบายมาแล้ว เถิงข้อตี้แปด คืออวิหิงสา เวลามันน้อย ได้อธิบายน้อยเดียวเหียแต๊ เมื่อตะวา วันนี้ขอเมตต๋าอธิบายลืม ใผบ่มี บ่ฮู้ บ่เกยได้ยินกำเตื้อ หื้อเอาปากก๋าจดไว้เหีย จดในสมุดไว้เหีย แสดงว่าตุ๊ลุงมีโอกาสได้หื้อกำฮู้กับปี้น้องตังหลาย ทศพิธราชธรรมตี้พระเจ้าแผ่นดินถืออยู่ อันนี้เป๋นธรรมเนี่ย ศีลเปิ้นก็เคร่งครัด ธรรมเปิ้นก็เคร่งครัด พุทธภาษิตได้ตรัสไว้ตี้นำมาเสนอตะวาว่า อัพยาปัชชังสุขังโลเก ความไม่เบียดเบียนเป๋นสุขในโลก คนเฮาต้องก๋านความสุข แม้แต่มดแต่แมงก็ต้องก๋านความสุข หนูในไก่เป็ดห่าน งัวควายจ๊างม้า ต้องก๋านความสุขเหมือนกั๋นกู้ตั๋วกู้ตั๋ว ฮักจีวิตของตั๋วเอง เพราะฉะนั้นความสุขตี้เฮาจะพึงได้แถมอันนึ่ง ความบ่เบียดเบียนกั๋น ฝรั่งเปิ้นมาแอ่วบ้านเฮาเมืองเฮา เป๋นบ้านพุทธเมืองพุทธ ไปลู่กระเป๋าเปิ้น ไปบุบเปิ้น ไปข่มขืนเปิ้น แล้วลงหนังสือพิมพ์เดือดร้อนกั๋นใคว่บ้านใคว่เมือง ใผอ่านแล้วก็แค้น ใผได้ยินแล้วก็จัง บุคคลคนเนี้ยไปเยียะหื้อเปิ้นเยียะหยัง ต่างบ้านต่างจอง หลงบ้านหลงเมืองมา ตุ๊ลุงได้ยินเปิ้นเล่าหื้อฟัง มีบ้านบ้านนึ่ง วัดก็มี บ้านก็มี อยู่ตี๋นดอย จะมอกต๋ามตี๋นดอยสุเตพเนี่ยก่ะ จะมอกเอาวัดฝายหินนี่ก่ะ อย่างหมู่เนี้ยอยู่ตี๋นดอย วันนั้นเปิ้นตั้งธรรม ตุ๊เจ้าก่ำลังเตสน์ธรรมมาทีอยู่ กำเดียวได้ยึกยักยึกยักแล้ว เฮ้อ ปรากฏว่ามีฟานตั๋วนึ่งมันหลงหมู่ หลงเข้ามาก๋ายหน้าวัดนั่น คนเฒ่าคนแก่ได้ยินเข้าใส่ ยึกยักยึกยัก บ่มีละ เหลือก้าแม่ญิงฟังธรรมมาที ป้อจายปากั๋นไปหมด ละขันไว้หั้นในวัด ปากั๋นไปไล่บุบ ไล่ฟาน กึ๊ดใจ๋ผ่อลอป้อออกแม่ออก ฟานตั๋วเดียวมันหลงหมู่ บ่หันปี้บ่หันน้องอยู่หั้นแล้ว แล้วก็ตุ๊กใจ๋บ่หันหน้าปี้หน้าน้อง ยังบ่ปอจาวบ้านหัน ไปไล่ฆ่าเปิ้น ฟานตั๋วเดียว คน บ่ว่าตึงบ้านนี่เต๊อะ เกิ่งบ้าน ในวัดแถมต่างหาก บ่ว่าคนเฒ่าคนหนุ่มตี้มาฟังธรรมมาที ปากั๋นไล่ฟาน เอาจ๋นได้กิ๋น ไปจ๋นตี้แจ้งฮั้ว ปากั๋นบุบเปิ้นเอาจ๋นต๋าย โลกจะสันติภาพได้เมื่อใด ถ้าคนเฮาบ่มีธรรมะธัมโม พระเจ้าแผ่นดินเปิ้นตั้งอยู่ในธรรมข้อเนี้ย อวิหิงสา ไม่เบียดเบียนกั๋น มดขึ้นเฮือน เฮาก็แสดงว่ามดเนี่ยเบียดเบียนเฮาแล้ว ตี้ปะเลอะปะเต๋อก็บ่อยู่ มาขึ้นเฮือนเฮา เฮาก็บ่ม่วนแล้ว จัดก๋านแล้ว อัศวินเขาใส่แดดิ้นหมด เพราะฉะนั้นคนเฮาจะไปเบียดเบียนกั๋น จะไปเยียะหยังหื้อกั๋น อาวุธตี้จะเข่นฆ่ากั๋นของคนนี่เกิดมาบ่มีหยังสักอย่างเน่อ มือก็บ่ใจ้ ตี๋นก็บ่ใจ้ ศอกก็บ่ใจ้ ปากก็บ่ใจ้ อาวุธของคนนี่คือมันสมอง ใจ๊มันสมองต่อสู้อย่างอื่นดีกว่า เปิ้นหังตึงบ่มีอยู่หั้นแล้ว ไปแคะหยัง อย่างแม่ออกบางคนเกยโทรศัพท์มาหาตุ๊ลุง โอ้ คนก็ตุ๊กอยู่หั้นแล้ว ปู่จ๋ารย์ซ้ำมาบอกหื้อเปิ้นต๋าย คนตุ๊กต๋ายนะ ตี้จะฮอมจะร่วมกั๋น ปู่จ๋ารย์ซ้ำมาใส่จ๋ำใส่ยอด เปิ้นใส่กั๋นตะอั้นตะอั้นตะอั้นเน่อเอี้ย แล้วคนตุ๊กมันบ่มีสตางค์ตะอั้น แล้วไปเขเปิ้นใส่ อันนี้ก็เลยมีปฏิกิริยา บ่ฮู้หยังมาปรึกษาใผ ก็โทรศัพท์มาหาตุ๊ลุง อันใดตี้เป๋นหนตางจะเบียดเบียนกั๋น พยายามหลีกเลี่ยง บ่เบียดเบียนใผ เบียดนี่มันหนีบกั๋นนะ ข่มเหงเต็งแป๊กั๋น เอาจ๋นได้จ๋นเป๋น บางคนก็ชำระหนี้โดยอาวุธ เจ้าของเงินมาบีบเข้า บีบเข้า บีบเข้า บ่ฮู้จะออกตางใดแล้ว มืดแปดด้าน จ๋ำเป๋นได้ฆ่าเจ้าหนี้ก็มี เจ้าหนี้ก็ตั๋วก็มีเงินมีทองอยู่หั้นแล้ว มันก็ตึงตุ๊กอยู่หั้นแล้ว ถ้าอยู่ต๋ามธรรม ตุ๊ลุงเกยได้ยินหลายคนว่า เออ เฮาถือว่าจาติแล้วน่ะ เฮาได้เป๋นหนี้มัน ต่างคนต่างอยู่เหียมันก็ม่วนไปละ บ่ต้องเจ็บต้องแสบหยังอะ เป๋นตี้เป๋นตางก็เหมือนกั๋น เปิ้นบ่มีตี้อยู่อยู่หั้นแล้ว หาตางจะไล่ ถ้าไล่แล้วมีตี้อยู่หื้อเปิ้นอีกอะ ก็ควรจะไล่หื้อไปอยู่หั้นอยู่นี่เน่อ จะต้องก๋านตี้นี่แล้ว เปิ้นจะไปอยู่ตี้ไหน มันบ่ใจ้เหมือนกับเป็ดกับไก่ เหมือนกับนกกับหนู บินต้นไม้ใดก็ได้ เบียดเบียนกั๋น ทำหื้อแค้นอกแค้นใจ๋ หาตางออกบ่ได้ เบียดเบียนจะเอาตี้เอาตาง เกยได้ยินวิทยุลง หนังสือพิมพ์ลง คนจ๋นเนี่ยมีตี้อยู่ตางใน แล้วก็คนรวยมีตี้อยู่ตางนอก มีฮั้วอยู่ ลอดไปลอดมาได้ มีกองอยู่ ปรากฏว่าคนรวยนะ ใค่ได้ตี้ของคนจ๋น ขอซื้อ เปิ้นก็ว่า โอ้ ตี้มีตี้เดียวเนี่ย ป้อหนาย ถ้าขายเหียลูกเต้าใค่จะสืบไปหยัง บ่ขายเต๊อะน้อ ใค่จะเอาไว้เยียะกิ๋นเนี่ย เป๋นปี๋เป๋นปี๋เนี่ย จะเอาจ๋นได้จ๋นเป๋น แถมวัน คนจ๋นน่ะจะเข้าสวนตั๋วเก่าเข้าบ่ได้เหียแล้ว เปิ้นเอาฮั้ว แป๋งฮั้วมาปิดฮั้วหื้อเข้าบ่ได้ เปื้อจะบีบหื้อคนตุ๊กนะขายตี้หื้อได้ถูกแถมน้อย คนตุ๊กก็เก็บความแค้นไว้หั้นในใจ๋หั้น แถมวันมันมืดแปดด้าน บ่ฮู้จะใด ป้อนายมาสวนก็เลยฝนมีดเดี๋ยวดีๆ เอาเหน็บตังหลัง บ่หื้อป้อนายหัน ฝนมุยก็บ่ใจ้มีด ป้อนายหันก็นึกว่ามันจะมาอ่อนแล้ว มันจะมาขายตี้มันแล้ว ก็เตียวไปหา ถอดมุยฟันจ๋นนับ จ๋นหมอบ่ฮับโล หยิบบ่ได้โล ต๋ายกับมุยแต๊ๆ เจ้าของบ้าน เพราะเบียดเบียนคนอื่น ป๋าใหญ่กิ๋นป๋าน้อย วันนั้นไปห้วยตึงเฒ่า ป๋าชะโด ป๋าหยังก็มีตั๋วใหญ่ๆ โอ้ นักแต๊นักว่า ตี้หั้นนี่เปิ้นบ่หื้อตกเบ็ด เพราะว่าถ้าใผไปก็ไปซื้ออาหารโปยหื้อป๋าตี้เปิ้นเลี้ยง เถิงโอกาสต๋ายมันจะไปต๋ายคนเดียวมันแถมตี้ ถามมันบ่เกิดกั๋นนี่ เกิด หลวงพ่อเกิด แต่มันใหญ่โตไม่ได้ละ ป๋าใหญ่กิ๋นหมด ป๋าใหญ่กิ๋นป๋าน้อย กิ๋นตี้บ่ตกบ่เสี้ยง บ่หื้อเปิ้นได้งอกได้เงย ตี้สุดมาก็เลย ป้อนายคนนั้นต๋ายกับมุยของคน นี่ลงหนังสือพิมพ์นะ บ่ใจ้นิทาน เรื่องจริง ไปเบียดเบียนกั๋น มันหาตางออกบ่ได้ มืดแปดด้านแล้ว ถ้าเฮาถือว่า เอ้า จาติแล้วเฮาเป๋นหนี้มัน จาตินี้มันมาตวยเอาเฮา แต่อี้มันสบายใจ๋อะ บัวก็บ่จ๊ำ น้ำก็บ่ขุ่น เงินเฮาก็ยังมีอยู่ ตุ๊ลุงก็อย่างเอี้ยลู ตึงวันนี้นะ มีก่ะ คนมายืมสตางค์ 3 วันเต้าอั้นนะ เตื้อก็เดือนนะ วันตี้นั้นน่ะจะมาหื้อนะ เดือนหน้าเนี่ย ฮับเงินเดือนจะมาหื้อ หายตึงเงิน หายตึงทอง แขกมันกั๋วลูก คนไทยเฮาเนี่ย คนไทยมันกั๋ว แขกมันกั๋วคนไทยอะ มันมานั่งอู้ส่องหน้า อีนี้คนไทยใช้ไม่ได้ อีโล มันบ่ใจ้ว่าเสี้ยงตึงประเทศนะ เป๋นบางคนตี้บ่ฟังธรรม บ่ปฏิบัติธรรมจะได้ ถามว่าเป๋นจะใด ใจ๊บ่ได้อาบัง อีนี้ 10 บาทเอาไป อีนี้ 10 บาทคืนมา อีนี้ 20 บาทไป อีนี้ 20 บาทเอาคืนมา อีนี้ 50 บาทเอาไป อีนี้ 50 บาทคืนมา อีนี้ 100 บาทเอาไป อีนี้ 100 บาทเอามา หมายความว่ายืม 10 ใซ้ 10 ยืม 20 ใซ้ 20 ยืม 50 ใซ้ 50 ยืม 100 ใซ้ 100 และหยังแถม อีนี้ 500 ไป อีนี้ 500 บาทไม่มา 500 บาทไปแล้ว 500 บาทบ่มาละ ว่าบ่คืนละ เมื่อน้อยๆ นี่ใซ้ก่ะ นักเข้านักเข้าบ่ใซ้ละ มีป้อออกของตุ๊ลุงคน โอ้ หมดเนื้อหมดตั๋ว ไปวางใจ๋หื้อคนต่างประเทศ อยู่ตางแม่สอดเนี่ย มาอู้หื้อฟัง ลงทุนซื้อทองในต่างประเทศ ได้สัก 10 วัน เอาเงินมาคืนละ ตึงซื้อทองต่างประเทศมาขายเมืองไทย ได้ก๋ำไรอะ 100 ได้ 20 บาทก่อน ถ้า 200 ก็ได้ 40 บาท ถ้า 300 ก็ได้ 60 บาท ถ้า 1,000 ก็ได้ 100 ลงทุนไปปัน บ่กี่วันเอาเงินคืนหื้อ 1,100 1,100 แต่ก่อนนี่มันนักโล ป้อออกของตุ๊ลุงนี่ก็เลยเอาเปาะแถมอะ เอาเอ็ดนั้นเปาะแถม แล้วก็เอาไปเปาะแถม เป๋น 1,500 เอามาคืนแถม มันเข้าแผวหมื่นปู้นน่ะ เงินหมื่นแต่ก่อนมันเปรียบเป๋นล้านบ่าเดี่ยวนี่ แผวหมื่นปู้นแล้วเอาไปเปาะเป๋นทุน โอ้ หายแซ็บ บ่มากำแล้ว ตะฮอดบ่าเดี่ยวเลยเป๋นคนก๊าโลมไปหา เบียดเบียนกั๋นเนาะ จุหล่ายกั๋น อีนี้ 10 บาทไป 10 บาทมา 20 บาทไป 20 มา 50 บาทไป 50 มา 100 บาทไป 100 บาทมา อีนี้ 500 บาทไป อีนี้ 500 บาทไม่มา เอาบังเดือดร้อน อันเนี้ยเบียดเบียนกั๋น ไก่มันบ่ฮู้เรื่องฮู้ราว มันเซาะหากิ๋นนั่นนะ มันบ่เอาถง บ่เอาหม้อเอาหยังไปตวย ล้ำเหลือไปในเขตบ่ดายก็บ่ได้ บุบของเปิ้น ฆ่าของเปิ้น ไล่ของเปิ้น ใค่เกินนำไป คนเฮามันเบียดเบียนกั๋น ผ่อฐานะของตั๋วอย่างใด ฐานะของคนอื่นอย่างใด ก็ควรจะอนุโลมกั๋น ฝากฝีฝากไข้ไว้กับกั๋น ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104 จุด วนอันน่ารื่น